มาหาเห็ดอีกแล้ว มาจอบมัน มันใหญ่แล้วบ่นอ มาเอาเห็ดนางรม มาเก็บเห็ดนางรมวันนี้ ใส่ดู ในซอกในหลืบ นี่ได้เห็นบ่ ตะเปาะตะแปะอยู่นี่ โอ้ย นี่ มันยังบ่ตูบ่พี่น้อง มันถ้าบ่ตูสาแท้ล่ะ อากาศหนาวๆ นะนี่ มีบ่ล่ะ โอ้ นั่นดิ นั่นดิ พุ้นน่ะ โอ้ พุ้นน่ะ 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 ก็จะเก็บไปบางส่วนพี่น้อง มันไอ้พวกที่มันบานแล้ว ไอ้ที่ไม่บานก็มีหั้นนะ เดี๋ยวมาเก็บวันหลังก็ได้ เพราะว่ามันอยู่บ้านเราไม่เป็นไร นี่ไอ้ที่มันบานแล้วเราก็จะเอาสักหน่อยแล้วนะ เอาไปแกงเช้านี้ โอ้ พี่ได้เห็นบ่ โอ้ พี่นะ แกะออกได้ปะ แกะออกมันสิเกิดอีกบ่วะ เออ พุ้นน่ะ โอ้ พันธุ์ใหญ่ๆ ดอกพี่น้อง อันนี้พันธุ์นี้นะ ข้อยประทับใจหลาย อันหม่องนี้นะ ขอนนี่มันงาม มันดอกใหญ่ ประทับใจ ประทับใจมากเลยนี่ พุ้นน่ะ ย่างต่ำ พุ้นน่ะพี่น้องเห็นบ่ มันเป็นแบบพวกชนิดดอกใหญ่หั้นพี่น้อง มันกินแซ่บ ขอนนี้จะไม่ผิดหวังเลย ดอกเขาจะใหญ่แบบดอกใหญ่ดอกหนาจังสิ เห็นบ่ เนาะ โอ้ย งามหลายพุ้นน่ะ ขอแยงซะเถาะ งามพุ้นน่ะ โอ้ย สวยงาม ปลาล่ำปลาเหลือ กระดอกกระเดี้ย แต่อันนั้นก็คงจะ มันเล็กอยู่เนาะ อันนั้นน่ะเนาะ ยังไม่เก็บดอกเนาะ เฮ้ย เรารอมา 3 วันแล้วนะ เขายังไม่โตเลย เดี๋ยวก่อน เดี๋ยวก่อน เออ อ่ะ อันนี้อาจจะเป็นเห็ดอีหยังบ่ เห็ดหลินจือหลินดากบ่ เว้าไปทั่วเลย สันกะสิอันนั้น นี่ จะเอาซุมมันบานแล้วนี่เนาะ นี่เห็นไหม โอ้ นั่นดอกนึง โอ้ โอ้ยเนาะ มันคนล้มหลายเทื่อแล้ว โอ้ เดี๋ยวสิก้มลง มันต้องเคลียร์พื้นที่ก่อนว่าตรงนี้มันปลอดภัยไหม ที่จะก้มลงตรงนี้มันปลอดภัยไหม ต้องมั่นใจว่าตรงนี้มันปลอดภัยดี ที่จะเอาดากลงตรงนี้ ได้กินแกงเห็ดแล้ว พุ้นน่ะพี่น้องเห็นบ่ มันสิเป็นแบบพุ้นน่ะ ขาเขาน่ะ อวบอวบ เห็นไหม พุ้นน่ะ นางบักใหญ่เลย โอ้ คือดีแท้ พุ้นน่ะพี่น้องละ นี่ มันสิเป็นพันธุ์ใหญ่ๆ แบบนี้นี่ ข้อยมัก มัก พุ้นน่ะ พันธุ์ใหญ่เด้ นี่ข้อยมักนี่ล่ะ แนวนี่ล่ะ แซ่บดี เห็ดนางรมชนิดใหญ่ๆ แบบนี้มันแซ่บตัว นี่นะ โอ้ สิแม่นเอาฮอดง่างมันขึ้นมาเนาะ พุ้นน่ะ งามหลาย เขาดอกใหญ่เนาะ ข้อยก็มักตัว ถ่ายงามๆ ก่อน เห็นบ่ หน้าปกงามๆ เนี่ยพุ้นน่ะ โอ้ ง่างใหญ่พี่น้อง เห็นบ่ มันกินแซ่บ ตัดขามันอีก หม่องใดอีก เออ นี่หม่องนึง มันคืออยู่ในแท้ล่ะ โอ้ พุ้นน่ะ พุ้นน่ะ อันนี้ เอ้ย บ่ค่อยเสียก เนาะ ได้กันละ ขาใหญ่ๆ ยาวๆ ซะละพุ้นน่ะ โอ้ย พุ้นน่ะ งามดี งามดีเนาะพี่น้องเนาะ พุ้นน่ะ นั่นอะไร โอ้ย นั่นอะไร พุ้นน่ะ ขอถ่ายงามๆ เนี่ยเถอะ เนาะพี่น้องเนาะ ให้ข้อยแยงแหน่เด้อพี่น้อง ขอส่องเห็ดก่อนเด้อ ความงามมันน่ะนะ เอ้ย พุ้นน่ะ ชนิดที่แบบว่าขาใหญ่ยาวอึปึ เป็นตาแซ่บ เฮ้ย แกงแซ่บ พุ้นน่ะ เดี๋ยว เอามีดถิ่มไว้ไสละข้อย นี่ ไอ้เด็กตะป้อตะแปะเนี่ยยังไม่เอาเขานะ เอ๊ะ เดี๋ยว มารอบหลังก่อน เอาไว้กินกับไอ้พวกนั้นน่ะ มันคือเขาไปกัน โอ้ พุ้นน่ะ โอ้โห โอ้ โน พุ้นน่ะ ว้าย พุ้นน่ะ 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 โอ้ ข้อยคือเสียวแท้ เป็นกาบอ่างป่างอยู่หลายคัก เป็นน้อยๆ ตะปอตะแปะเยอะเลยพี่น้อง กำลังขึ้นแล้วนะ อ้าย คือดีแท้ล่ะ เดี๋ยวมาส่องหม่องนี่ก็ดู เห็ดอันนี้ หม่องใดมีอีก โอ้ หม่องอีหยังวะขาวๆ พุ้น ฉันก็อยากย่างเข้าไปเบิ่งหม่องนั่น ย่างเข้าไปได้บ่ ฉันสิย่างเข้าไป มันคือหกบ่ ย่างเข้าไปมันรกหรือเปล่าวะ โอ้ย หอมหลาย หอม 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 หอมเอ้ย หอม หอมเห็ด เดี๋ยวเดินอ้อมขึ้นมาตรงนี้ก่อนเด้อ เดี๋ยวฉันจะเดินไปตรงนั้นก่อน เดินไปดูไอ้ตรงนั้น ทำไมมัน อุ้ย มันคือขาวหลายขนาด มันเป็นเห็ดบ่ ตรงนั้น ตรงนั้นน่ะ ฉันจะเดินเข้าไปตรงนั้น เดินไปดูเห็ด เห็ดอีหยัง ขาวๆ เผลอๆ เห็ดอะไรวะน่ะ โอ้ย เห็ดอีหยัง เห็ดอีหยังเนาะน่ะ น่าจะกินไม่ได้ค่ะ อ้าว เห็ดอะไรน่ะ เห็ดมันกินได้นะ โอ้ กินไม่ได้ เห็ดนั้นกินไม่ได้ กินไม่ได้พี่น้อง เห็ดเป็นเหมือนไอ้เห็ดหลินจือ เหมือนเห็ดไอ้พวกนี้น่ะ ไม่รู้เขาเรียกเห็ดอะไรนะ โอ้ย เสียงอีหยังเนาะฮ้อง เสียงไอ้ กลัวเป็นเสียงหมาป่า เอ้ย หมาจอก ย่างขวมย่างดงดงมานี่